花飄不散，半邊春宵多風浪啊呀呀喲的哎，哎呀喲的哎，半邊春宵多風浪。今天摎鄉長出外打獵，你兜愛小心細義，免受摎毒蛇。 還看老人勤啊勤強健，有見子女在禾埕，深山羊行，險啊險金黃，仔細留心錯中央啊，伊都哎呀喲的哎，哎呀喲的哎，仔細留心錯中央。著啦，三弟講个就無毋著。毋過今晡日看來啊，做得大豐收哦。 蝴蝶起樣个水啊水沖，野貓追驚撞裡床，若不留心來空啊空相思，細義免受將人傷，將人傷。細義免受將人傷。看這个天氣，免受應該也會出來尋食，𫣆俚應該小心為要啊。 好啊，大哥。 哎喲，大哥，二哥，你放心啦，𫣆俚三儕人同時出現，這免受啦，也看著人會變成病貓啦。 哎呀，還係啊，愛多加細義。 好，好，好，大哥。 救人啊！救人啊！救人啊！哎呀！ 哎喲，奇怪呢，大哥啊，這荒山野嶺个所在，竟然還有人啊，喊救命呢！ 係啊，大哥，不如落去看啊咧呀。 好，𫣆俚來去。 救人啊！救人啊！ 英雄請了。 哎喲，老虎啦，得人驚啦！ 老伯，老虎啊，已經死，虎威還在，故所看起來還係會驚人啊。 原來係恁仔哦。 係啦，阿伯。 唉，真感謝，多謝你三位壯士來摎𠊎救命之恩啊！ 老伯，舉手之勞，毋使言謝啊。 欸，你這兜舉手之勞啊，你敢知𠊎猶如啊，浴火重生呢！ 老伯，你客氣了。毋過，老阿伯，仰般單人自己來在這个荒山野嶺呢？ 係恁仔啦，本來啊，𠊎乜有帶兜仔吼家丁。哎喲，哪知來到這位啦，哎喲，就堵著該老虎啦！𠊎這兜家丁啊，無膽知驚到哪位去啦，賰到正𠊎一儕人。 哦，原來係恁樣，老伯，𠊎看你心神不寧，那麼不如分𫣆俚送你回轉，等你平安了後，𫣆俚也正能得放心嘛。 恁仔係哦，實不相瞞啊，𠊎這擺啊，係愛尋𠊎个好朋友啦。啊若係講這兜啊吼，能送𠊎到𠊎朋友个屋下，恁仔過較好呢。 無問題。 哈？該恁仔就麻煩你三位壯士囉。 老伯，毋使客氣了，請。想不到我个仙女貪戀無義，勤讀詩書，嘿嘿，漸漸已經成為棟樑之才。唉，𠊎心中已是無限个歡喜，只可惜𠊎趙家這人丁單薄，多少感覺有兜遺憾在心中。這擺可好咧，𠊎這下有三個倈仔，下擺𠊎一定愛盡心盡力栽培𠊎這三個子兒，哈哈，漸漸成為有用之人啊！請。哦，嘿嘿嘿嘿嘿嘿，趙老頭啊，𫣆俚係老朋友啊，哦，多年不見囉，嘿，今晡來拜訪你囉。 係啦，父親，𠊎兜在山上巧遇這位老伯，佢講佢經常過來愛訪友个，想毋到恁堵好呢，言談之間，正發現這個阿伯啊，愛來𫣆俚趙家尋你个啊！ 放肆！你這幾個啊，遽遽遽遽遽遽跪下去啊！小人趙明順向王爺請安，王爺千歲，千歲，千千歲啊！ 王爺！ 係啊，這位就係落花王爺啊！ 王爺千歲，千歲，千千歲！ 哎呀，毋知𠊎這幾位逆子，敢有冒犯王爺？你個不知者無罪，望得王爺，你大人不計小人過啊！ 哎呀，嘿嘿嘿嘿，哎呀，老趙仔啊，𫣆俚老朋友仔呢，哈？愛使麼个恁多禮？哎哎哎，你兜人个平身，好去啦。 哦，謝王爺，謝王爺。 毋敢知，佢三儕，哪有麼个冒犯不冒犯？佢三个船長係𠊎救命恩人呢。臭老頭啊，嘿嘿嘿嘿，𠊎看啊，你這幾个啊，恁出眾个倈仔，嘿嘿，真係分𠊎看著吼，𠊎會眼紅呢。 哎呀，該係王爺，你莫棄嫌，來人啊！ 在。 準備好酒好菜，準備上房啊！ 遵命。 𠊎望將啊，家那有啊，這个美酒滾啊，今日啊，歸下，來臨來門啊。 就是一拉神，人講多幸運啊，保得𠊎个殘啊命啊，赤手啊軍啊。 哎喲，老阿伯，你講幾多擺了，你知無？毋係啦，係王爺，王爺，王爺。 𠊎看你兜啊，這兜兄弟啊，肝膽相照。𠊎有一支，來來來來，這就係黃龍旗。今年這个愛開科，你兜帶在這个身邊，恁呢去應試想仰般？ 王爺，你啊！ 三位壯士，聽𠊎講个就毋會爭差。朝廷啊，當需要像這兜正義之士啊！來， 恁樣就感謝王爺了。 哥啊，既然王爺愛𠊎等今年開科去應試，𠊎等就恭敬不如從命啊！ 哎呀，大哥啊，二哥講也無毋著，𠊎等應該準備一下，愛來上京去了。 好好好，該既然你這兜有恁樣个想法，該就分佢這兜共下去吧。 恁呢太好了，能為國前來招賢納士。哎呀，老夫也感覺非常个榮幸啊！來來來來，飲酒，飲酒啊！人間鳥仔日落落，自投羅網真壯壯。大筆錢財來買通，豈能裝啊又做何郎？來人啊！ 在！ 將連傑、趙軒、寇準，摎𠊎押上來。 是。大人，大人哩！大人，人犯到咧。 盡好，逐儕先摎𠊎打36隻大板。 請慢，大人，𠊎等身犯何罪，因何重責於𠊎等啊？麼儕就打麼儕，遇著科考就𠊎最大。來人啊，摎𠊎打！ 到何處啊來，到何處啊，王法在前啊，禁不拉牯啊。你衝打良啊民啊，係何啊故啊？公官哦，錯啊事啊，大路啊夫啊。 審犯何罪啊？打你兜係分你兜知得，一山還有一山高。 大人，𠊎等一路上照規矩行駛而來，係毋係𠊎等試題寫錯啊？ 也係講𠊎兜哪位得罪著大人你啊？ 全天下个舉子就知得，考試愛巴結巴結，送這个。偏偏這種規矩，你三隻就毋知，你兜好自為之吧。 天威啊，發啦來呀，天這無輸啊，不由啊，口啊，尊啊，萬拜有路啊。只因無三萬人啊，我嘛有輸啊，輸可求啊，錯呀，好談老夫啊！ 來人啊！ 好！ 打！ 哎喲！ 痛快啊！真是痛快啊！你若這个講啊，有錢能使鬼哀莫？老大人啊，你啊，真是啊，拿人个錢財，代人消災啊！ 嘿嘿，該是自然了。 你， 米倉義雄，你還記得啊？𠊎這个義弟無啊？既然係你个義弟，𠊎呀，今晡日就好心來幫助你兜。你兜三人啊，在該關帝廟中，毋係有注釋，不求同年同月同日生，只求同年同月同日死。該義弟𠊎啊，今晡日就來成全你兜啊！ 你這隻畜生！當日就愛打死你了！ 仰般人啊？話講到恁難聽啊！𠊎呀，今晡日會好心來送你兜一程。好佳哉啊！𠊎聽著啊，你兜三儕上京赴考，𠊎呀仰做毋得來啊鬥一下鬧熱咧？老大人，你講係無啊？ 係啊，無分佢兜上看啊，還知麼个安到天高地厚。來人啊！摎𠊎打！人啊，𠊎啊自想恁樣啦，這個啊潑點水啊，感覺較生趣。大人啊，你感覺如何啊？ 該係照公子个意思。來人啊！在。摎𠊎備水來。 是。 欸，且慢！ 大人啊，滿者何來啊？ 這個，頭先有聽眾人講，眾人講啊，出身富家是鸚鵡王，鸚鵡王啊！三人錦衣又花裳，強頸身上金銀床。來人！ 在。 在打死以前，摎𠊎撨看啊！ 是。 哈！來人，摎𠊎潑水喊醒佢兜。 是。 𠊎來問你兜啊！王良起來，王良起，為何身項有這旗？ 老法王爺分你，分諸鄉親來應試。 大公門前看大喜，做下大錯後悔遲，得罪王爺悔生死，官員不報頭落地。哎呀，𠊎命休了！